밖에도 못 나가는데 칼랑코에는 이렇게 예쁘게 피었습니다. 제가 칼랑코에 키운 지 되게 오래됐는데 매년 봄이 되면 이렇게 알아서 잎들이 이렇게 예쁘게 나와요. 칼랑코에는 이렇게 된 가지를 잘라서 그냥 이렇게 밑에다가 이렇게 심으면 얘가 이렇게 밑에서 이렇게 살 조금씩 나와요. 이렇게 나오고 나서 다시 이렇게 잎이 나오고, 그냥 이렇게 잘 키우면 이렇게 여기 이렇게 나온 데서 이런 잎이 나와요. 그래서 또 이렇게 꽃이 핍니다. 이 꽃이 피면 한참을 가거든요. 이 하얀색은 보면 여기 다른 이쪽 나무 줄기가 좀 다른 거고요. 요거는 요색. 그래서 두 가지 색을 키웠는데 하얀색은 거의 없고 이제 이 주황색만 남아있습니다. 너무 예쁘죠? 얘가 봄이 온다는 소식을 알리네요. 밖에 기차 지나가는 소리 들리네. 그렇게 잘 자라고 있습니다. 칼랑코에. 저희 칼랑코에. 제가 진짜 예쁘게 키우는 꽃이거든요. 빛이 너무 세게 들어오니까. 여기가 이제 딱 베란다라서 정말 잘 자라고 있고요. 얘가 조금 이렇게 길다랗게 된 거는 제가 이제 좀잘안 돌봤더니 그런 거고, 이렇게 짧게 짧게 나오는 게 사실은 더 좋거든요. 얘가 이렇게 길게 길게 나와가지고 약간 지금 나무 대 같은 걸로 세워줬어요. 너무 예쁘죠? 칼랑코에. 진짜 잘 크고 있죠? 칼랑코에도 이렇게 잘 키우고 있고, 그러니까 이것도 칼랑코에도 한 그루, 이렇게 하나 있던 거에 꽃 피었던 거를 여러 개 해가지고, 그러니까 이걸 이렇게 잘라서, 물에 담가도 되고요, 수목도 되고, 이렇게 잘라서 여기다 다 심어도 되고. 그럼 이렇게 금방 자랍니다. 이게 정말 키우기 쉬운, 물을 많이 안 줘도 잘 자라고 아주 아주 좋은 애 중에 하나예요, 칼랑코에는. 그래서 겨울을 혼자 잘 낳고 이렇게 또 봄을 맞이합니다. 너무 이쁘죠?